ยา คือกันกับมันมักหมอนั่นนั่น ใส่กันกับอีตุ้มอยู่บ้าน อันนั้นแหละ ก็ใส่กันกับอีตุ้มนี่มันสิน้อยบ่ อีตุ้มมันว่าเพิ่นนั่นหวงผู้บ่าว เพิ่นว่าอีตุ้มหวงผู้บ่าว ใส่กันอีก อันนั้นก็บ่ได้น้อยอีก โอ้ย อีตุ้มอยู่บ้านดอนขะเหมา อีตุ้มเพิ่นว่าเพิ่นน่ะหวง ขะเหมา บัดเพิ่นบัดว่าอีตุ้มน่ะหวง เว้ากันนะสองคนคือเพิ่นนั่น ผู้หนึ่งว่าผู้หนึ่งหวง ของผู้บ่าวนะ ผู้หนึ่งหวงผู้บ่าว แท้จริงนั่น สองคนน่ะ มันห่ำเบิดทั้งสองนะหมอนั่นน่ะ ของมักมันเบิด เอาแล้ว เออ ห่ำเบิดสอง บัดนี้มันบ่เอาบัดนี้ ก็สิผิดหวังนั่น จังแล่นมานำเฮาได้นายโฮมน่ะ ป้าบุญโฮมน่ะบ่ แม่นว่ามันมาซื่อๆได้หั่น อีตุ้มเพิ่นเว้านั่น จะมาด่าอีตุ้ม อีหีคัน อีหีเขียว มึงนั่นไปให้มันฉี่จังซั่นจังซี่แหละ มึงปบเมือเพิ่นว่า ลูกเขาจักฮ้ายเพิ่นติบัดนี้ลูกเขานั่น เพราะว่าพ่อเขาฉี่จังซั่นจังซี่น่ะ ลูกเขาว่าจะเว้ากับพ่อข้อยได้เขาว่า บ่ได้ก็จักแม่นไผได้ อันมันนั่น เพิ่นน่ะไปนอนอยู่ในเฮือนมันนั่น เฮ็ดอยู่เฮ็ดกินอยู่หั่น เพิ่นว่าอีตุ้มเพิ่นเป็นผู้เฮ็ดมัน เฮ็ดมันนั่น เอามันลดใส่กันติบัดนี้ เออ ตัวว่า เอา รถเพิ่นมาบ่ โอ้ รถคนกลางทางเนาะ เฮ้ย กลางคืนเบิดคืนนั่นนี่นะ เนาะ รถเที่ยวตลอดเด้นี่ เขาบ่เที่ยวไหน มันของมีแนวเขากินอยู่แนวโคกนี่ ว่าเนาะ หมากไม้เป็น หมากไม้ เขากิน ไปกินหมากไม้ กลางคืนมาแล้วเขาไปกิน อ๋อ ตก กลางคืนกลางเว็นวันนี้แหละ ไปกินหมากไม้นั่นแหละ หมากไฮ โอ้ นกกินหมากไฮ นกกินหมากไฮ ทางนั้นก็มา ทางนี้ก็มา มากินหมากไฮอยู่กกนั่น อ๋อ ตก นกมากินเนาะ นกมากินหมากไม้ โอ้ ก็จังหวะเห็น รถเที่ยวไกลเลยตลอด คืนวานนี่นั่น ขี่รถมาแล้วมาจอดนั่น พักประตูนี่ เฮ้ย กะลูกไปไขพักประตูมันดังบัดนี้ กรึบออกนะ หอบโลดบัดนี้ ชัดคือมาบ้านพุ้นแหล้ว โทรใส่บักบุญให้ บักบุญนั่นต้อนเบิ่งบัด ติดหับบ่หับหมอนั่นก็ดี มันนอนหลับแล้ว เขา 11 โมงเลยเด้ เลิกเลยเนาะ ย่า ตื่นมาเช้ามาไปถามบักบุญ บ่ฮู้เมื่อใดมันว่า เอาโกย ของว่า อันชุมนอนในทุ่งนี่ ฮู้จักเบอร์กันเบิดนา ถือมันเกิดอยู่ไสแล้วก็ช่วยกันนะนา ให้ไวๆโลดซั่นดอก จังว่าจักให้บักบุญต้อนทางพุ้นนั่น โอ้ เพิ่นบ่เห็นบ่นั่นซั่นแล้วกัน บ่ฮู้จักมันซัก จุดประสงค์นี่มาเพื่อหยังเนาะ มาหน้าบ้าน ประตูหน้าบ้านแล้วก็ ก็สิมีแนวคิดนั่น มาจากหลักจากหยังก็บ่จักแหละ ไปพอไขประตูมา จังว่าสิไปถามเบิ่งอันกล้องอันนี้น่ะ มันหลายปานใด กล้องอันใดทุกอย่าง กล้องอันเขา อันนี้ กล้องวงจรนี้ เออ วงจรนี่มันหลายปานใดแท้ สิซื้อเอานะบัดนี้ โอ้ จำเป็นนั้นสิซื้อโลดแหละบัดนี้ บ่ว่า วาง 4-5 หมื่นนี่สิซื้อนะนี่ เฮาคิดบ่ฮอดดอก บ่ฮอด บ่ฮอด บ่ฮอดดอก 4-5 หมื่นบาทนี่เนาะ แม่น ประมาณ อิงตามตัวจาน เจ้าสิติดจักโตแหละ ประมาณ 5-6 ล้านนี่แหละ ประมาณ 10,000 บาทนี่แหละ เออ เออ ให้เขา เอาแล้ว มาติดให้ ช่ำนั้นน่ะ 10,000 บาทสิเอาโลดแหละ เอาจักสองหน่วยพุ้นกันช่ำนั้นน่ะ ติดอยู่เฮือนต่ำเฮือนสูงติดเบิด มันเข้ามาแล้วเห็นหน้ามันละ โอเคนะเดี๋ยวนี้น่ะ โดย ติดไปเบิดเนาะ ทางขึ้นพร้อมได้นี่ ทางขึ้นเลยนี่ เตรียมติดเบิ่งนี่ เออ พักประตูนั่นแหละ ทางเข้ามา ให้มันรู้จักโลด คือมื้อนั้นรู้จักแล้วมื้อนั้นน่ะ คันมันมานะ ประตูทางเข้านี่ ตุจาน เขาเมียนเบิด โทรศัพท์ตุจาน คือบ่ได้ยินเสียงวะ บ่ เสียงบ่ดัง เออ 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 เฮาอยู่อันนี้ ฮัลโหล ฮะ ผู้สาวบ่ อันใดเกาะ บ่ได้ไปหาผู้สาวบ่มื้อนี้ โอ้ย หาผู้สาวในไสเด้ เว้าไปแล้วบัดนี้ ผู้สาวในไสมี ผู้สาวข่อยนั่น เพิ่นว่า ข่อยได้ยินนะ เพิ่นว่า โอ้ย มื้อนี้ผู้ก่อนชวนไปทำบุญ เพิ่นว่า เออ เออ เพิ่น ไปทำบุญ เพิ่นว่า ไปทำบุญ เพิ่นว่า ชาวชั้นบ่ เออ เพิ่นเว้า เออ เออ เงินบ่ทันออก เงินบ่ทันมีอยู่ โอ้ ว่าแต่เพิ่นว่าบ่ได้ไปทำบุญบ่ บ่ เพิ่นว่า อันข่อยหว่านกล้าอยู่ คันหว่านกล้าแล้วข่อยจั่งสิไป เพิ่นว่า เออ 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 เพิ่นว่าสิได้ บ่แม่นว่าข่อยบ่เอาเด้ ข่อยไปสิแค่มาบ่เอาเนาะ แต่เพิ่นบ่ว่าให้ฟัง ข่อยสิฮู้เนาะ เออ หนึ่ง ฮะ 110 เออ ไปเรียกว่านำข่อย โอ้ อันสิไปทำบุญนั่น สิไปพุ้นก็โทรบอกเจ้าเนาะ เพิ่นบ่ได้โทรบอกผู้บ่าวเพิ่นอยู่โคราชบ่ ฮะ อันนั้นแหละจังว่าเพิ่นบ่ได้โทรบอกผู้บ่าวเพิ่นอยู่โคราชบ่วะ จังว่า เออ อันนั้นแหละจังว่า ข้อยบ่เอาไปนำดอก ย้านผู้บ่าวเขาฮ้าย ข้อยสิไปคนเดียวมื้อนี้ ฮะ บ่แหล้ว มันหากมีหลายความเว้าคนเนาะ ตู้ก้อนเอาไปแล้ว เพิ่นว่าผู้ชาวเพิ่นเขานะ ข้อยบ่เอาไปดอก ข้อยสิไปคนเดียวมื้อนี้ ไปกับอันชุมชาวนก ชาวนกแล้วสิไปนำเฮา ข้อยบ่เอาไปดอกชาวชันนั่น ย้านผู้บ่าวลาวฮ้าย อย่าดอก ข้อยสิไปขอเมียแหละ มื้อ 3 ค่ำนี่ข้อยสิไปขอเมียพุ้น สารวัตรพุ้น โอ้ อยู่สารวัตร ไกลๆ นึง เออ อยู่สารวัตรนี่ เพิ่นเว้าให้ผู้บ่าวเพิ่นฟังมา ผู้บ่าวเพิ่นก็เว้าว่า โอ้ย เขาไปทำบุญนำทาง เขายังไปสับหน่อไม้เนี่ย เออ เออ เพิ่นนั่นแหละนะ เออ บ่มีหยังดอก เออ บ่มีหยัง เออ สบายๆ น่ะนะ คือกันแล้วก็ไป เออ เออ ได้เบิ่งแชร์คลิปนะ แม่นบ่ล่ะ เออ โดย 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 เออ เออ ขอบ เด้อ สิผูกแขนเด้อ เจ้า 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 พุ้นละ เอาผู้สาวขึ้นมาก่อน เอาผู้หญิงขึ้นมาก่อน คลิปออกหยังไง เออ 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 อย่าสิเฮ็ดคือเก่าเด้อ เมือแล้ว มันสิบ่จะผูกเด้อ คนเมือแล้วนะ โว้ สิไปผูกนำหัวมันไปหยังอันนั้นน่ะ คนอันนั้น คนมาหาเงินนั่น เซา บุญจะบ่ผูกซะก่อน ผูกซะก่อนมันก็หุบเงินนั่น ผูกแขนในเมืออีก อย่า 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 คนแนวนั้นนั่น อย่าเอามาร่วมชีวิตซะ อย่าโลด เออ ติดตัว คนแนวร่วมชีวิตมันก็จัง มีคนโทรมา ถ้าเอาเมียมาสิผูกแขนผูกหยังหลายคนอยู่เด้ ตุจานเด้ แต่ว่าเมียบ่อยู่ ทันได้ผูกแขนผูกหยังซ้ำเนาะ เอา แต่ละคน สองคนนี่แหละ อันที่ผูกแขนนั่น มาเอานั่นยังบ่ได้ผูก เห็นได้ฉัน ก็มื้อนั้นปัดเมือก่อน อันแม่ตู้โฮมก็ว่าสิผูก เมือก่อน บัดอีนายทองนี่ก็ว่าสิผูกก็เมือก่อน มันสิน้อยบ่นี่นายโฮม อายุ 50 ปลายแหละ ยังอยู่บ่ได้ เรายังว่าหันหลังใส่กันแล้วไปไผไปมันเราอะ อย่าเล่า เอามาบัดนี้ คือสิได้ผูกแขนผูกหยัง คือสิอยู่นำกันโดนบาดนี้ เอาไปแล้ว เอามาแล้วสิเอาไปธาตุซะก่อนได้ โอ้ ไปอันบะซะก่อน สิบะคักๆ ซะก่อนจัง ไปกินน้ำกินหยังนำกันบ่ สิฮักแพงสิอยู่นำกัน เออ ให้มันฮักแพงกันเลยเนาะ โอ้ ผู้นี้น่ะ คิดว่านะ คันมันเป็นตานั่นได คันบ่เป็นตาแล้วก็บ่พามันไป จะบ่เอามาซ้ำนะ เอาแล้ว เบิ่งซะก่อน ไปเบิ่งคัก เห็นกับตาแล้วสิถามเบิ่งในบ้านเขานั่น จนครึ่งบ้านพุ้นแหละจังสิเอามานำ สาม ไปแล้ว คน สิเอามาอีกคือเก่านำ บ่ สามคนเลยว่าที่สิบ่ถูกใจจักคนบาด จังว่า ไปเลือก สี่ เอา แล้วบ่แม่นสามนะ สี่คนอีก ไปเลือกเอาเด้ เออ เต๋อ ผู้สาว อายุ 20 ปลายน่ะมีผู้หนึ่ง 30 ปลายน่ะมีผู้หนึ่ง 40 ปลายน่ะมีสองคน ผู้จาสิบ่เฮาจะผู้สาวปลายซะบ่นี่ เอา คันผู้สาวปลายมันเป็นตาเอาก็เฮาใช่ผู้นั้นแหละ เออ เต๋อ คันว่า 50 ปลายบัดบ่เป็นตาเอา สิเอาไปเพียง เอาแล้ว เอาผู้มันไข้แน่แหละ ลงวัดลงวาได้หั่นแหละ เอ้ยเนาะ ไปคือกันแล้ว เอาเมียผิดคิดอยู่เท่าตายก็เนาะแหละ เฮ็ดเฮือนผิดก็คิดอยู่เท่าเฮือนเพ ก็มันมีอยู่ในทานมันก็ดี บ่แม่นว่าเฮาก็ทันได้ทันเอา เอาไปก็เอาให้มันถืกหูถืกตาเฮานี่แหละเฮ้ย ถืกหูถืกตา เลี้ยวๆ เบิ่งให้แหน่ ยัดหัวเข้าสวน โอ้ บ่ได้เข้าบ่ บ่ เห็นมันกะโหลกมัน สวนเมื่อกี้นี่ สวนอยู่ด้านหลัง โอ้ มันอยู่ปากพุ้น อย่ามัน ไปในมื้ออื่นนี่สิได้ผูกขนาดได้ไปมื้อฮือนี่ มื้อนี่ผูกแม่นสองโต สามโต ผูกตอกหลักมันนี่ เชือกยาวๆ มันบ่ตายดอก ไปดำคืน ดำมื้อ ไป แต่มื้อนะ บ่มีคนมาบ่จ้ะตุจาน มาอยู่นี่เนาะ แม่น นี่นั่นแหละ ก็ชุมมันเฮ็ดนานี่แหละ เขาสิมาอยู่ มาเบิ่งให้นะ ผมว่าไปก็บ่ได้ไปเฮิงนี่ ไปคืนเดียวแล้วมานี่ คืนเดียว ในใจเขาจะให้เป็นเดือนพุ้นแหล้ว คงแนวเขาได้เงินเนาะ โดย มาเบิ่งนี่ก็ดี ไปโดนบ่เสียหลายบาท ไปเฮิงบ่เสียหลาย ถึกผู้สาวว่าสองมื้อได้บ่นี่ ก็ต้องจำเป็นเด้ คันเฮิงนี่บ่ให้กายสองมื้อนะ เบิ่งสถานการณ์ ไปนี่เนาะ วันนี้สิเข้าไปเบิ่งเงินก่อน จักบ่ได้หลายก็ได้ว่า 5 ล้าน 5 ล้านนี่ เงินในธนาคารบ่ หรือว่าเงินลูกหลานฝากมาให้ เงินลูกหลานนี่แหละ ไปยืมนำลูกหลานนะ บ่แม่นเงินหยังดอก สิยืมนำเขา ยืมนำลูกหลานก่อน มีอยู่ดอกบ่ยืมนั่น โอ้ ยืมนำเขาจัก 5 ล้าน ไป พอดอกมันเป็นอะไรกับเป็นนั่นดอก เงินนั่น หมอนั่นว่าวันที่ 5 วันที่เท่าใดมื้อนี้นะ มื้อนี้วันที่ 27 ยังบ่ฮอดวันที่ 5 27 ซื่อๆ บ่ได้ดิ แม่น ถูก ยังเฮิงอีหลีซะเนาะ 27 ซื่อๆ นี่แหละ ยังเฮิงอีหลีซะ ยังเฮิงแล้ว ยังเฮิงเติบ โธ่ ได้เงินตัวนี้ ดังนั้นแล้วจังว่าไปยืมท่านี่ โอ้ ยืมก็บ่ได้ขึ้นอกดอก มันบ่พอเดือนเด้บัดนี้ แม่น 9 มื้อ 10 มื้อนี่เฮาก็ให้เขาด่า อันแปลว่าเฮายืมห้านี่เฮาก็ให้ใช้จัก 3-4 แสนก็ได้ กำไรเขานั่นก็ได้แหละ ยืม 5 ล้านนี่บ่ได้ดนเนาะ เฮาก็ให้กำไรไปนำ โอ้ย 3-4 แสนนี่ก็ ผมคือเห็นอยู่จังยืมได้ ยืม 400-500 บางทีก็สิยืมไป อันนั้นพุ้นแหละ ไปเบิ่งซะก่อนว่าคันมันว่ามันบ่มีก็เอาช่ำนั้น คันว่ามันมีก็เอาเป็นแสนบาทโลดแหละ บ่ คือสิเอาหลาย เอ้า ของแนวมื้อวันที่ 5 นี่เขาให้ 5 แสนพุ้น เงิน ให้ 5 แสนบาท 5 แสนบาทพุ้น วันที่ 5 นี่นะ อ๋อ ตัวหลานสิมาถอก 5 แสนบาท เรื่องค่านานี่แหละเนาะตุจานเนาะ ผู้เพิ่นสิเอานา เอานาให้หลาน โอ้ แต่ว่ารถนี่เพิ่นทันได้เอามาเนาะ บ่ มันสิมาได้บ่ตุจาน คือป่วย คือขี้ตมแท้ คือเป็นน้ำเป็นนั่นแท้ จักเลย มาได้ก็มา บ่มาบ่ได้ก็ปาอยู่เฮือนพุ้น อยู่เฮือนน้องพุ้นแหละ ปาอยู่เฮือนน้อง ก็มี ฝากเฮือนน้องไว้ก่อน โอ้ ดีตุจานเนี่ยจะไว้อยู่พุ้น เวลาเจ้าอยากไปแล้วก็ขี่รถไปจอดที่เฮือนน้องเลย เอาออกไปข้างนอกบาดนี้ มันเข้ามานี่มันก็สิมายากอีกเด้ เฮาว่า จังหวะได้อยู่ดอก ขึ้นกันให้คันนามา แต่มันลม อันนั้นแหละ แล้วมันลม เห็นรถอันบักหล้าปีนั้นไปเฮือนพ่อมันน่ะ ดินแข็งๆ นี่ ดินมะหญ้านี่ได๋ เห็นได้ยังว่าลูบลงหารถ โอ้ย จะมาเอา ได้เอารถไถมาแก้เอา เออ เอาเลย ดินนั่นแข็งๆ นี่ ต่อหน้าเฮือนพ่อมัน ไปเบิ่ง เห็นได้ยังว่าลูบลงนั่นก็ลูบ เด็ดสร้างเป็นนี่นั่นก็เนาะ ดินเป็นอยู่แต่ตาด เอาหยังมางัดก็บ่ขึ้น แล้วเอารถไถมาแก้บัดนี้ บ่แพ้รถไถ บ่แพ้รถไถเด้อ เออ บ่แพ้รถไถ รถไถเนี่ยเอาไปได้ คันมันคาอีหลีน่ะ มัดไม้ใส่ตีนมัน โอ้ มัดไม้อัน ช่ำแขนช่ำมันนี่ก็ได้ดอก ใส่ตีนนั่น จะหน้ามันน่ะ ช่องเบื้องนั่น เออ ดึงวับ ดึงวับ ไปใช้ไหวๆ อันนี้ก็ดี เดี๋ยวมันใช้มันสบาย ช่างว่าแท้ตุจาน เอา แล้วว่าตีนนั่นหลุดแล้ว เฮามัดขวางไว้นี่นะ ช่องอันนี่ ช่องลำนี่มัดขวางนี่หลุด เออ โอ้ย มันมัดจึ้งใช่ไหมนี่แม่นบ่ ทางนี้ก็จึ้งนี่ เดินว่าพุ้นแล้วมันไป เออ โอ้ย รถข่อยนี่นะ มันคา มันล้มในไฮ่นานี่ เฮ็ดจั่งใดก็บ่ขึ้น บัดนี้เอิ้นเขามาเบิ่งนำ โอ้ย ก็เดี๋ยวว่าพี่ยังเขาว่า เขารถให้ไปตัดเอาไม้ กลับไปไม้วิกแน่นอนนั่นนะ ช่ำแข้งนี่นะ ตัดมามัดเฉย ๆ มามัด เอาเชือกพัดอันจุผูกควายนี่แหละมัด อิ้วเข้าคักๆ รถ งุ้ย งุ้ย ติดจักรมาลง โอ้ย พึ่มเลย ไปเฉย เออ โอ้ย ว่าจะมันชาติ เป็นจังซี่ว่ะ เดือดซี่เนาะ จังหวัด ผู้เขาเคยเฮ็ดแต่ก่อนผ่านมานะ เขาเคยเฮ็ดแล้ว รถคาขี้ตม รถคามันล้ม มันหยังเฮ็ดรถเขานั่นน่ะ เออว่ะ มันขึ้นกับความฉลาดของคนเด้เนาะ ฉลาดได้ เออ ติดตัว ว่าสิเอาขึ้นจะได้ด้วยหาวิธีทาง แต่ว่ามื้ออื่นนี่สิไปธาตุก่อนเนาะ มื้อฮื้อนี่สิไป คันว่าได้ไปนะ ชาติพุ้นนี่ก็ดี คันว่าบ่ได้ไปแล้วก็สิอย่า คือบ่นั่นตุจาน คือบ่ไปพุ้นก่อน มาแต่พุ้นจั่งมาธาตุโพนบัดนี้ คือเว้านี่ คือสิเฮ็ดแนวนั้นแหละ ไปพุ้นซะก่อน ไปเอาผู้หญิงก่อน มาแล้วไปนำกันโลดนะ ไปนำกัน ไปธาตุโพน เฮ็ดแนวนั้นบัดนี้ อันเฮ็ดให้มันดังให้มึงดู เฮ็ดมันดัง เวลาเขาโทรมานะ ให้มันดังนะ มันเฮ็ดแนวใด ข้อยคานั่นแหละ เป็นดูได้นี่เนาะ บ่ดัง บ่ดังได๋ คันนอนกลางคืนก็ตื่นมาเช้ามาเห็นดอกสองสายสามสายเขาโทรเข้ามา บ่ได้ยินนั่น คืออันตัวน้อยตัวนี้ได้ยิน ตัวนี้น่ะเสียงดังได้ยิน ตัวนั้นน่ะบ่ได้ยิน โดย บ่เป็นเด้ บ่ได้ยินเนาะ บ้านตุกอน มันสิเฮ็ดจั่งใด บ้านตุกอนว่าจั่งใด ไปทางใด ไปทางใด ไปบ่จ่อย คันบ่ได้ไปมื้อนี้สิโทรหา โทรหาเจ้าดอกว่า โดย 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 บ่ได้ไป คันได้ไปแล้วก็อันนั้นว่าแล้ว โทรให้พ่อแพทย์ไปนำบ่ บ่ นั่นเนาะ เจ้าจะไปก็ไป คันได้ไปนะครับ ทางเบิ่ง สิบ่ได้ไปดอก เออ ทางเบิ่งลางเทื่อจะสิได้ไปได้ เฮาก็ถ้าว่างเวียก เพราะว่าช่วงนี้มันเว้าบ่ได้ เทื่อตกกล้าตกมุ้ง ไถไร่ไถนา แม่น นั่นแหละข้อยก็ดี ยาก เพราะว่าอยากเที่ยว อยากไปเอาอันผู้หญิงมาอยู่นำแหละ ก็บ่แม่นว่ามาดำนาดอก มาเบิ่งงัวเบิ่งหมอนำกันนี่แหละ มานึ่งข้าวเฮ็ดกินนำกันนี่แหละ มาเป็นแม่บ้าน